อนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่เวลานี้ จุ๊ต๋นจุ๊องค์ เจริญปอนศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันผัดพฤหัสบดีตี้ 11 เดือนมีนาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 6 เหนือ แฮม 13 ค่ำ เดือน 6 เหนือ แฮม 13 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ธรรมะสวัสดีทุกท่านทุกคน ปะกับรายก๋านเสียงธรรมแสงอรุณ เวลาตี 5:13 นาที ณ เวลานี้ อุณหภูมิ 19 องศา ในพื้นที่อำเภอดอยหล่อ จังหวัดเจียงใหม่ ขอบคุณอนุโมทนาบุญกับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่งตี้ฮับสัญญาณในช่วงเวลาตี 5 นี้ ตึงหมด 16 สถานี นึ่ง บ้านทุ่งเรดิโอ 89.50 สอง คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 สาม เวียงป่าเป้าเรดิโอ 90.0 สี่ สถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 ห้า คลื่นมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม 106.25 สถานีวิทยุชุมชนคนเมืองลี้ 103.75 วัดพระธาตุห้าดวง อำเภอลี้ จังหวัดละปูน โดยสมาคมวิทยุชุมชนอำเภอลี้ สภาวัฒนธรรมอำเภอลี้ เสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา 103.50 วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 เก้า วิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 10 เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน FM 100.75 11 วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 12 น่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมืองเจียงใหม่ 13 วิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย 14 สถานีวิทยุแดนดินถิ่นล้านนา 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ 15 ล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง 95.75 และ 16 สถานีวิทยุคลื่นพระพุทธศาสนาเพื่อการศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 ก็ขออนุโมทนาบุญกับผู้อำนวยการสถานีตี้ได้กล่าวได้เอ่ยมา เจ้าหน้าตี้ฝ่ายเทคนิคก็ดี ผู้อำนวยการ ผู้จัดการ เจ้าของสถานีทุกคลื่นทุกตี้ทุกแห่ง ก็สถานีตึงหมดตึงมวลตี้เอ่ยจื้อมานี้ เปิ้นมีจิตอาสา เปิ้นได้หันความตั้งใจ๋ในก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมสนับสนุน เปิ้นก็เลยถวายเวลา โอ้ ถ้าไปเจ้าไปจ้างนี่จะเสี้ยงกี่หมื่นกี่แสน เป๋นเดือนเดือนเนี่ย เดือนไหน 2-3,000 เนี่ย ชั่วโมงนึ่งอี้นะ โอ้ ถ้าไปจ้างเปิ้นออกนี่ โอ้ เสี้ยงเต้าใดบ่ฮู้ อาตมาเขาก็บ่มีก๋ำลังตี้จะไปจ้างไปเจ้าเถิงขนาดนี้ แต่ตี้แต่ละสถานีตี้เปิ้นฮับสัญญาณนั้น บางสถานีก็ได้ทำงานร่วมกั๋นตั้งแต่เดิมแล้ว อย่างแม่แจ่มกา อย่างเมืองลี้กา วัดจันทร์กาเอี้ย ได้ร่วมงานวิทยุชุมชนร่วมกั๋นมาดั้งเดิม แล้วก็ฮู้จักมักเกย โดยส่วนตั๋วตวย โดยส่วนรวมตวยเอี้ย บางสถานีก็ต้องอาศัยผู้ประสานงาน อย่างเมืองน่านนี่ สีคำเรดิโอนี่ก็ต้านอาจ๋ารย์บดินทร์ หรือว่าต้านเบิ้มเนี่ย เปิ้นอยู่เหล่าป่าต๋าน แม่กลางหลวง เสียงใสเรดิโอก็อาศัยผู้ใหญ่ลุดเนาะ ไอ้หนุ่มนาเหลือง สถานีนาเหลืองนอก เปิ้นได้ประสานงาน อย่างคนเหนือเขื่อนอี้ก็พระครูบุญจันทร์พ่อง ผอ.ตุ้ยนะ ซึ่งเ ปิ้นก็ทำงานวิทยุชุมชน ภาคประชาชนมาเมินแล้ว เปิ้นก็หันความสำคัญ อย่างเวียงป่าเป้าตึงสองคลื่น บ่ว่าจะเป๋นคนต้นน้ำ แล้วก็เวียงป่าเป้าเรดิโอ ซึ่งเวียงป่าเป้าเรดิโอนี่ก็อาศัยหลวงป้อพระครูปฏิภาณธรรมทิน ตุ๊ลุงดอยพ่อง ชมรมน้อยหนานพ่อง แล้วก็ทีมงานของคุณดารุณี ซึ่งเป๋นคนอำเภอเวียงป่าเป้า บ้านเดียวกั๋น เปิ้นหันความตั้งใจ๋ของก๋านเผยแผ่ธรรมะของเกล้ากระผมอาตมาภาพ เปิ้นก็เลยเกาะสัญญาณออกไปหลายปี๋แล้วญาติโยม บ้านทุ่งเรดิโอของลุงดมนี่ก็มีความฮักในพระพุทธศาสนา เปิ้นก็เลยถวายเวลาหื้อเนี่ย สถานีเหล่านี้นี่ โอ้ บ่ได้มีก้าเจ้าก้าจ้างอันใดอันเน่อ ญาติโยม มีน้ำใจ๋ต่อกั๋นตังนั้นเนี่ย แดนดินถิ่นล้านนานี่ โอ้ ตั้งได้ตั้งเดิมมาแล้วนะ หลายคลื่นหลายสถานี อาจจะเอ่ยจะอู้บ่เสี้ยงบ่หมดเนาะ ก็ต้องขออนุโมทนาโดย บ่ว่าจะเป๋น ผอ. บ่ว่าจะเป๋นดีเจ เจ๊าบ่แจ้งมาก็ต้องเปิดคอมนะ เปิดเครื่อง เปิดคอม เกาะสัญญาณ ลิงก์สัญญาณ คนเฒ่าคนแก่ได้ฟังรายก๋านก็ม่วนอกม่วนใจ๋ กว้างขวางไปนะ อันนี้เปิ้นเอาใจ๋ต่อใจ๋เน่อ ศรัทธาญาติโยม ส่วนญาติโยมเองผู้ฟังก็เหมือนกั๋น เฮาได้ยินได้ฟังก็คนนั้นคนนี้โทรมาก็ฮู้สึกว่าผูกพัน เถิงแม้บ่ได้หันกั๋นมาก่อน ได้ฟังเสียงออกในวิทยุก็ฮู้สึกว่า เออ มันเกิดความคุ้นเคยนะ เกิดความคุ้นเคยก็เหมือนญาติ วิสาสาปรมาญาติ ความคุ้นเคยนั้นเหมือนญาติ เป๋นความเข้าอกเข้าใจ๋ ถ้าว่าบ่ได้ยินธรรมะ ศรัทธาญาติโยมก็ง่อมก็เหงา บางทีคนเฒ่าลุกมาเมื่อเจ๊า บ่จ้างไปเยียะหยังก็เอาวิทยุเนี่ยเป๋นกู้ ต่างฝ่ายต่างสนับสนุนจ้วยเหลือเกื้อกูลกั๋น ประคับประคองกั๋นนะ บ่แตกแยก บ่มีความสร้างความแตกแยกหื้อกั๋น โดยเฉพาะสังคมในพุทธศาสนิกชนเฮานี้ อาศัยธรรมะเนี่ยเป๋นตั๋วเชื่อม เป๋นน้ำจิตน้ำใจ๋ ตี้ส่งความปรารถนาดีไปเถิงบ้านศรัทธาญาติโยมต้านตังหลายตวย ก็ขอบคุณเนาะ เปิ้นก็ใค่ได้บุญ เฮาก็ใค่ได้บุญ คนฟังก็ เวลาเฮาฟังคลื่นฟังสถานี เฮาก็สาธุอนุโมทนาบุญกับแต่ละสถานีตวย หื้อเปิ้นได้บุญเหมือนเดียวกั๋นอย่างเฮาฟัง เฮาได้ยินได้ฟัง เฮาม่วนใจ๋ เฮาสบายใจ๋ เฮาก็ผาถนาเอาบุญกุศลเหล่านั้น หื้อกับสถานีแต่ละจุดแต่ละพื้นที่เนาะ กว้างขวางกั๋นไป ช่วงตี 5 นี่ก็จะมีประมาณนี้ 15 สถานี ถ้า 2 ทุ่มไปปู๊นก็ประมาณ 17 สถานี แล้วก็ช่วงตี 3 ตี 3 ยังตุ๊ลุงชัยวัฒน์ หรือว่าตุ๊ลุงยองเปิ้นจัดตะกี้นี่ ประมาณเจ็ดสถานี ก็แหมวันนี้วันพูกก็จะได้เอาตาราง ได้เอาบัญชีสถานีหื้อตุ๊ลุงเปิ้นนะ สะเตื้อเปิ้นก็ลืมเนี่ย ได้อ่านได้เอ่ยเนาะ ญาติโยมก็ โอ้ คนฟังก็แน่นหนาเนาะ อันนี้ก็ถือว่าเป๋นก๋ำลังใจ๋อะ สำหรับผู้ดำเนินรายก๋านตวย และสำหรับสถานีตวย เฮาฟังคลื่นไหน เฮาก็อย่างน้อยสถานีละสองคนสามคนโทรมา แต่ละพื้นที่แต่ละจุดก็ยังดี เพราะว่าแต่ละสถานีเปิ้นจะได้ฮู้ว่า เออ คนนั้นคนนี้ยังฟัง ยังเป๋นตี้สนใจ๋ของคนอยู่เนี่ย แต่ว่าบ่โทรดักแซ็บ สถานีเปิ้นก็จะพิจารณาว่า เออ รายก๋านบ่เป๋นตี้น่าสนใจ๋ คนติดต๋ามบ่นัก ก็จะลำบาก ก็อยู่เป๋นกู้กั๋นไปเนาะ ศรัทธาญาติโยม กึ๊ดเถิงพระศาสนา กึ๊ดเถิงงานพระศาสนา พระเจ้าพระสงฆ์ตี้เปิ้นลุกขึ้นมาเยียะ ลุกขึ้นมาทำนี่ก็เปื้อผ ผยแผ่พระพุทธศาสนา เพราะงานเผยแผ่นี่เป๋นหลักสำคัญนะ ลำพังเฮามีคัมภีร์ เฮามีตำรับตำรา ก็อยู่แต่ในตู้ อยู่แต่ในหีบ บ่มีใผออกมาตึงออกมาเต บ่มีใผออกมาสาธยายมาบอก เมื่อมีพระเจ้าพระสงฆ์ลุกมาทำ เผยแผ่พระศาสนา บางทีเฮาจะอยู่กับศรัทธา วัดใผวัดมันก็กุ้มพื้นตี้ของใผของมัน มันก็บ่ได้เชื่อมโยงกั๋น มันก็บ่ได้ไปมาหาสู่กั๋น อันนี้เฮาไปแอ่วหากั๋น ไปแผวเจียงฮาย ไปแผวลำปาง ไปขยายกว้างขวาง สุขอกสุขใจ๋นะ ตึงผู้หื้อแล้วก็ตึงผู้ฮับ เนี่ย เปิดเครื่องส่งเมื่อใดก็ได้บุญทุกครั้ง ญาติโยมฟังเมื่อใดก็เป๋นบุญทุกครั้ง ตื่นเจ๊ามาเฮาก็ได้บุญกั๋นแล้ว ขนาดหน้ายังบ่ตันได้ซ่วยเต๊อะ ก็ปอได้บุญแล้ว ญาติโยมเนาะ กึ๊ดอย่างอี้เน่อ สรรพสัตว์สรรพสิ่ง ล้วนมีก๋านเปลี่ยนแปลงไปตลอดเวลา เกิดขึ้นตั้งอยู่แล้วก็เสื่อมสลายไป บ่ว่าจะเป๋นคนเป๋นสัตว์สิ่งของ ก็จะต้องตกอยู่ในสภาพอย่างนี้ คือมีความบ่เตี้ยง มีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา ไปสู่ความเสื่อมทุกวินาทีทุกลมหายใจ๋ มนุษย์เฮาเกิดมาก็ต้องมีก๋านพลัดพราก ในตี้สุดก็จากกั๋นไป แม้แต่องค์พระสัมมาสัมพุทธเจ้าถือว่าเป๋นผู้เลิศประเสริฐกว่าใผในภพตึงสาม พระองค์ก็ยังทิ้งก๋ายอันเปื่อยเน่านี้ ไปสู่ก๋านดับขันธ์ปรินิพพาน ฉะนั้นญาติโยมท่านผู้ฟัง เฮาจะต้องหมั่นนึกเถิงสิ่งหมู่นี้อยู่เสมอ คือความเกิดขึ้นตั้งอยู่ดับไป เฮาจะได้บ่ประมาทในก๋านดำเนินชีวิต แล้วเฮาก็จะได้เฮ่งสร้างความดี สร้างบารมี สิ่งใดตี้มันบ่เป๋นสาระ มันบ่ใจ้สาระ เฮาก็จะไปเอาไว้ในจิตในใจ๋ ละไว้ ขว้างไว้เหีย หื้อใจ๋ของเฮานั้นปลอดโปร่งโล่งเบา อะหยังตี้มันมากวนหัวกวนใจ๋ มันทำหื้อเฮาเป๋นกำกึ๊ด ทำหื้อเฮาบ่สบายใจ๋ เฮาก็บ่ควรไปยึดมั่นถือมั่น เฮากึ๊ดว่าสิ่งหมู่นี้มันต้องผ่านเข้ามา เถิงเวลามันก็ต้องเปลี่ยนไป เฮามาแป๋งตาง แป๋งห้อมของใจ๋ หื้อมันหมดมันใหม่ เพราะบ่าเดี่ยวนี้มันเถิงเวลาแล้ว ตี้เฮาจะต้องเข้าใจ๋ในก๋านตี้จะมาประพฤติปฏิบัติ เหมือนเฮาจะนั่งจะนอน เฮาก็ปัดก็เผี้ยว หื้อมันเปล่ง หื้อมันสะอาด เฮาจะนั่งตี้ไหนเฮาก็ปัดเหียก่อน นอนตี้ไหนเฮาก็เผี้ยวผ่อก่อน มันเหมาะก่อ ใจ๋เฮาก็เหมือนกั๋น บ่าเดี่ยวนี้เฮาฟังธรรมะเหมือนเฮามาแป๋งห้อมของใจ๋ ญาติโยม เฮามาพิจารณาทุกสิ่งทุกอย่าง แล้วก็จะต้องมีสรณะตี้เปิ้ง ตี้เปิ้งของเฮานั้นคือหยัง คือพระรัตนตรัย พระแก้วเจ้าตังสามประก๋าน เฮาพิจารณาไปอย่างนี้ พิจารณาไปเรื่อยๆ ศรัทธาญาติโยม เฮาก็จะได้ปะได้ปบ ค่ำมาก็ไหว้พระสวดมนต์ เจ๊ามาก็ฟังธรรมะ ฟังเตสน์ฟังธรรมเยียะ ตะอี้ก็มีความสุขนักแล้ว ญาติโยมเนาะ หื้อหมั่นประพฤติปฏิบัติไปเน่อ วันนี้อาตมาภาพก็อยู่กับญาติโยมตึก 5 โมงเกิ่ง กำเดียวตี 5 เกิ่งก็จะเป๋นท่านสมชาติ ชาตะปัญโญ วัดตุ้งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง เป๋นประจ๋ำทุกวันพฤหัสบดี ตี้จะถวายเวลาหื้อเปิ้นในช่วงตี 5 เกิ่งเถิง 6 โมง แล้วก็ 6 โมงไป หลายสถานีเปิ้นก็ฮับต่อเนื่อง บางสถานีก็ฮับตึก 6 โมง ตี้ฮับตึก 6 โมงนี่ก็มีอยู่สองคลื่น มีตี้วัดฝายหิน สถานีวิทยุเพื่อเผยแผ่พระพุทธศาสนา การศึกษาและจริยวัฒนธรรม วัดฝายหิน FM 104.50 อันนี้เปิ้นฮับเถิง 6 โมง ถ้าเป๋นวันผัด วันก๋านกับวันผัด แล้วก็ส่วนวันจันทร์กับวันศุกร์นั้นนี่ เปิ้นถวายเวลาหื้อกับ พระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี วัดพระธาตุศรีจอมตอง แต่เนื่องจากว่าพระเดชพระคุณท่านมีภารกิจนัก รับผิดชอบงานสะปะในวัดโดยหลายๆ สิ่งหลายๆ อย่าง วันใดพระเดชพระคุณเปิ้นปอจะเจียดเวลาได้ ก็เวลาปกติของพระเดชพระคุณท่านเจ้าคุณเปิ้นก็วันจันทร์ แล้วก็วันศุกร์ ตี 5 ถึง 6 โมง แต่ภารกิจเปิ้นนัก ตางสถานีเปิ้นก็เกาะสัญญาณอาตมาออกไป วันใดตี้เปิ้นเชื่อมออก น้องเบลโทรหาพ่อง ท่านอาจารย์วิศวัตรเปิ้นส่งคลิปส่งข้อความมาบอกพ่องว่าวันนี้ฮับต่ออยู่ อย่างนี้เป๋นต้นนะ ญาติโยมตังหลาย ตังในฮั้วในเวียงก็ได้ยินได้ฟัง ส่วนตี้เปิ้นฮับ เปิ้นก็ฮับวันก๋านกับวันพฤหัสบดี อย่างวันนี้เป๋นต้น อย่างวันศุกร์วันพูกนี่ก็ ถ้าท่านเจ้าคุณมา ก็ฟังท่านเจ้าคุณสุวรรณเมธี แต่ท่านเจ้าคุณสุวรรณเปิ้นบ่ได้มา ก็เปิ้นก็เกาะสัญญาณอาตมาออกไป อย่างนี้ญาติโยมตังหลายเข้าใจ๋เนาะ ก็แหมประมาณ 2-3 นาที กำเดียวจะเชื่อมสัญญาณไปตี้ท่านสมชาติ ตะคืนญาติโยมก็ได้ยินได้ฟังเปิ้น อาจจะเป๋นอุปสรรคหน้อย อุปสรรคในเรื่องของตางด้านเทคนิคเนาะ บางทีเปิ้นก็ อย่างว่าเนี่ย เปิ้นอยู่ในงาน ก็ลำบากในก๋านจัดก๋านเรื่องตางด้านเสียง ตางด้านเทคนิค เสียงก้องพ่อง อะหยังพ่อง บ่ชัดพ่อง แต่ต่อจากนี้ก็คงจะชัดดี ญาติโยมตังในเวียง ถ้าว่าเลย 6 โมงไปก็ลองไหลไปตี้ 101.75 เนาะ น่านฟ้าเรดิโอนี่ก็ครอบคลุมในโซนตำบลป่าแดด อำเภอเมืองนะ ในโซนป่าแดดในเมืองนี่ก็ฮับฟังได้ตี้น่านฟ้าเรดิโอนะ ญาติโยมลองไหลไปเนาะ ตังสารภี ตังหางดงเนี่ย โซนป่าแดดนี่ได้ยินอยู่ ในเวียงก็ได้ยินอยู่นะ FM 101.75 ก็ต้องลองไหลไปฟังผ่อเนาะ อนุโมทนาสาธุตวยนะ เอาละ ญาติโยมท่านตังหลาย ก็ผ่อเวลาก็พอสมควร จะต่อสัญญาณไปตี้ท่านสมชาติเนาะ ท่านสมชาติเปิ้นอยู่เมืองปาน ลำปาง เปิ้นจะได้จัดรายก๋านหื้อญาติโยมฟัง ตั้งแต่เวลาตี 5 เกิ่ง จ๋นเถิง 6 โมง นิมนต์เลยนะครับ ท่านสมชาติ ไหว้สานิมนต์ครับ ถวายความเคารพครับ พระอาจ๋ารย์เน่อ เมตต๋า เมตต๋าบารมี ส่งมาหื้อลูกศิษย์ลูกหา มีความอบอุ่นใจ๋ ได้ฟังเสียงครูบาอาจ๋ารย์ บ่าเดี่ยวก็ติดงอมแงมแล้วนี่ ฟังอาจ๋ารย์จัดรายก๋านบ่าใดก็ใจ๋ก็เย็นลงบ่านั้นครับ ฮู้ว่าตั๋วเก่าเป๋นคนตี้ฮ้อนเนาะ เป๋นคนตี้เร็ว แต่ว่าก็มาได้ฟังครูบาอาจ๋ารย์อย่างอี้ก็ โอ้ จิตใจ๋เฮามันก็เย็นลงไปแหมนัก ธรรมะ ข้อคิดหรือว่านิทานเรื่องเล่าอะหยังต่างๆ ชาดกต่างๆ ตี้พระอาจ๋ารย์ยกขึ้นมาประกอบในก๋านเข้ารายก๋านทุกครั้งเนาะ ก็เหมือนกับว่า โอ้ เฮาได้ฟังได้หยังต่างๆ จากอาจ๋ารย์ เหมือนกับเปิ้นสอนเฮาอยู่ บอกเฮาอยู่ ก็ต้องถวายความเคารพเน่อครับ อาจ๋ารย์ ตี้เมตตาเกล้ากระผมตลอดมา เข้ารายก๋านก็ขอกราบถวายความเคารพกับครูบาอาจ๋ารย์ พระเถรานุเถระ เปื้อนสหธรรมิกทุกรูปทุกองค์ด้วยความเคารพเลยครับ เน่อ เกล้ากระผมเป๋นภิกษุบวชใหม่เป๋นนวกะ สิ่งใดตี้เกล้ากระผมอู้ผิดอู้พลาดไปเนาะ อู้บ่ม่วนหูจาใด ผมก็ขอกราบขอเมตตาจากท่านหื้ออภัยกับเกล้ากระผมจิ่ม ก็บ่ได้มีเจตนาเป๋นอย่างอื่นเนาะ มีเจตนาอยากจะเผยแผ่อย่างตี้ท่านพระอาจ๋ารย์เปิ้นได้ทำตลอดมา โดยมีวัตถุประสงค์ว่าจะได้หงายของตี้คว่ำอยู่เนาะ ทำหื้อพระธรรมของพระสัมมาสัมพุทธเจ้าเป๋นประโยชน์หื้อนักตี้สุดนะครับ ตลอดเถิงคณะศรัทธาญาติโยมอี่ป้ออี่แม่ เฒ่าแก่ตังหลาย เจ้าปี้นายน้อง ตี้ติดต๋ามรายก๋านธรรมะนะ จากคลื่นสถานีวิทยุดอยลอ ตี้ท่านพระอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นเมตต๋าเป๋นผู้อำนวยก๋าน แล้วก็ลิงก์เครือข่ายไปยังสถานีต่างๆ อย่างตี้เปิ้นได้อ่านไปได้บอกไป ปี้น้องตังหลาย ก็ถือว่าเป๋นบารมีธรรมของเปิ้นเนาะ ปกติจัดรายก๋านก็สถานีใดก็สถานีนั้น ได้บ่กี่ต๋ำบล บ่ได้บ่กี่หมู่บ้าน แต่อันนี้ก็ โอ้ กว้างขวางไป บางคืนบางเวลา 16 17 สถานี ก็กึ๊ดว่าจะเพิ่มขึ้นเรื่อยๆ นะ ต๋ามบุญญาบารมีของครูบาอาจ๋ารย์ แล้วก็ลูกศิษย์ลูกหาของเปิ้นเนาะ อาตมาเข้ามา ได้ฮับเมตต๋าจากพระอาจ๋ารย์ เมตต๋าหื้อเข้ามารายก๋านตวย ก็ได้ไปติดต่อสถานีต่างๆ ตี้อยู่ใก้ชิดติดเคียงตี้ฮู้จักกั๋น ก็ได้เวลามาแหมสถานีนึ่ง เป๋นของน้องบ่าวเนาะ คุณอนุสรณ์ สุมาธร ตี้บ้านจ๋ง ต๋ำบลตุ่งกวาว อำเภอเมืองปาน จังหวัดลำปาง จื้อว่าเน็กเนียวเรดิโอ อีโล คุณเกษม หรือว่าปี้หนานเกษม สุมาธรเนี่ย เปิ้นจื้อในทางก๋านเปิ้นก็คืออนุสรณ์ เป๋นอนุสรณ์ สุมาธรเนาะ เปิ้นก็เป๋นผู้จัดก๋านอยู่ ก็หื้อเวลามาต๋อนเจ๊า 8 โมงเถิง 10 โมง ต่อไปก็คงจะลิงก์สัญญาณมาตางอันดอยหล่อ ตี้พระอาจ๋ารย์เปิ้นก็บอกว่าเดี๋ยวจะดูแลว่า มีช่วงเวลาไหนตี้เฮาขยายสัญญาณไปตางใดได้พ่องก็จะทำ อันนี้ก็คงจะเป๋นเรื่องตี้ดีครับ อี่ป้ออี่แม่เนาะ ถ้าอาตมาได้มีโอกาสได้จัดรายก๋านตรงนั้นวันนึ่ง 2 ชั่วโมง ก็จะหาครูบาอาจ๋ารย์จากตางอำเภอเมืองปานพ่อง อำเภอแจ้ห่มพ่อง ได้มาเข้ารายก๋านตวยกั๋น มันก็จะมีอะหยังตี้หลากหลายขึ้น อย่างตี้พระอาจ๋ารย์เปิ้นได้ทำอยู่ ณ ปัจจุบันนี้ ถ้าเวลา 2 ชั่วโมงเฮามาเยียะคนเดียวหมด ก็เหมือนกับว่าบางครั้งบางทีเนี่ย เฮาบ่ได้ขยายโอกาสหื้อกับคนอื่น บ่ได้ขยายกลุ่มของผู้ฟังได้หื้อนักขึ้นเนาะ ถ้ามีครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าจากต๋ำบลนั้นต๋ำบลนี้ตี้เปิ้นเป๋นปราชญ์ หรือเป๋นผู้ฮู้เนาะ ได้มีโอกาสได้จัดรายก๋าน มันก็จะมีอย่างหลากหลายเพิ่มขึ้น อย่างครูบาอาจ๋ารย์ของอาตมานี่ ต้านพระครูวินิจวรการอุปัชฌาย์นี่ โอ้ เปิ้นก็เป๋นธรรมกถึก เปิ้นก็ฮู้เรื่องตางโลกตางธรรมได้ลึกซึ้งกว้างขวาง วันหลังก็จะเอาเปิ้น ขอเมตต๋าเปิ้นมาออกรายก๋านตี้อาตมาทำอยู่ตี้ 96.75 อี่ป้ออี่แม่ เอ้า ย้อนมาเถิงเรื่องตี้ผ่านมาเนาะ ตะคืนนี้ก็ได้อู้ได้จ๋าไป อย่างตี้พระอาจ๋ารย์บอก อยู่ในงานอยู่ ก็เป๋นช่วงตี้เข้ารายก๋าน ก็บ่อยากจะทิ้งโอกาสเนาะ บ่อยากจะว่า เออ วันนี้เทศน์อยู่เน่ออาจ๋ารย์ ว่าบ่ออกนี่เนาะ ก็ประกอบปรึกษากับพระอาจ๋ารย์ว่า อาจ๋ารย์ครับ ผมก็ขออนุญาตว่าเทศน์ไปในรายก๋านหั้นได้ก่ออี้เนาะ เออ ก็ยุ่งพอสมควรเนาะ หื้อพระสงฆ์องค์ข้าเจ้าเปิ้นสวดพระอภิธรรมก่อน จากนั้นก็เข้ารายก๋านกับพระอาจ๋ารย์ เปิ้นสวดอภิธรรมยังบ่จบจ้ะ ได้เข้ารายก๋านมาก็ขึ้นธรรมาสน์ อู้รายก๋านไปขึ้นธรรมาสน์ไปตวย จาวบ้านบางคนก็งงว่า อู้ไปหยังโทรศัพท์แต่ว่าอี้เนาะ แต่ว่าก็อู้ออกใบ้หื้อเปิ้นฟังว่าขณะนี้ได้ออกรายก๋านเนาะ ตางเจียงใหม่ ตางละปูน ตางเวียงป่าเป้า เปิ้นฟังตวย เหมือนกับว่าวันนี้งานเตสน์ งานศพนี่เป๋นงานเตสน์ระดับภาคเหนือละก้าอี้เนาะ ไปเถิงสถานตี้ต่างๆ มากมาย มีคนเฒ่าคนแก่ฟัง อี่ป้ออี่แม่ฟังอยู่ตางเจียงฮาย เวียงป่าเป้า แม่ขะจาน เวียงสา อี้ลูก ตางในหัวในเวียง บ้านแถวบ้านไร่ศิลาทองในเวียงปู้นน่ะปี้น้อง แล้วก็ตางเจียงใหม่ละปูนนี่บ่ต้องอู้เถิงอะ เวียงหนังล่อง ดอยหล่อ ปากตางเจริญเนี่ย ตี้ครูบาอาจ๋ารย์เปิ้นลิงก์สัญญาณไป อู้ ก็ได้ฟังตวยกั๋น แต่ว่ามันก็อย่างว่านะ อี่ป้ออี่แม่เหย มันเวลาตี้เฮาเข้ารายก๋านอยู่นี่ มันก็มีความกังวลหลายอย่างเนาะ เสียงเป๋นจาใดพ่องจ๊าอี้นะ แล้วก็ในส่วนของคนเฒ่าคนแก่ตี้อยู่ในศาลาตี้ประชุมหั้นนี่ก็ มันก็ต้องควบคุมเนาะ เฮาในฐานะตี้คนเตสน์ก็ต้องฟังผ่อ ต้องเปิ้นฟังก่อหยังก่ออี้กะ บางคนก็เสิร์ฟน้ำเสิร์ฟท่า วุ่นวายวุ่นวาย สะปะสะปันเหมือนกั๋นนะ แต่ก็ได้เตสน์ไป ก็มีเนื้อหาสาระดังตี้อี่ป้ออี่แม่บางท่านได้ฟังไปเนาะ ในต๋อนก๋างคืน ก็เอามาทวนย้อนแหมกำสักหน่อย เผื่อคนตี้ฟังรายก๋านต๋อนเจ๊าแต่บ่ได้ฟังต๋อนก๋างคืน งานศพนี่เป๋นงานศพของละอ่อนคนนึ่งเนาะ ในหมู่บ้านในชุมชน อายุ 38 ปี๋ อี่ป้ออี่แม่ 38 ปี๋ เสียชีวิตด้วยอุบัติเหตุตี้จังหวัดชลบุรี มันมีอะหยังกะตี้ตุ๊เจ้าอาตมาภาพเถิงได้เข้าไปก้าวก่าย หรือว่าเข้าไปจัดก๋าน เข้าไปดูแลในงานศพนี่เนาะ งานศพของอี่น้องคนเนี้ย อี่น้องคนนี้เนี่ยเป๋นเด็กกำพร้ามาตั้งแต่อายุ 8-9 ขวบแล้ว อี่ป้ออี่แม่ตังหลาย แม่เปิ้นต๋ายเมื่อปี๋ 2536 ต๋อนนั้นอี่น้องอายุได้ 9 ขวบ เด็กคนนี้ละอ่อนคนนี้เกิดปี๋ 2526 เปิ้นมีลูกต๋อนอายุแก่ มันอายุนักเนาะ บ้านเฮาเปิ้นฮ้องว่าลูกหลงอี้เนาะ ก็มีต๋อนอายุนัก แล้วก็แม่ก็ต๋ายละไป ก็อยู่แต่ป้อติ๊ดป้อ ป้อเปิ้นจะป้อหลวงน้อยธิอี้เนาะ ป้อหลวงน้อยธินี่มีงานศพงานสากเนี่ย เปิ้นก็จะไปตี๋ปาดเป่าแหนอย่างอี้ก่ะแม่ อี่ป้อตังหลาย เฮาหันเปิ้นมาตั้งแต่น้อยเนาะ เปิ้นเป๋นคนอารมณ์ดีนะ ตึงแม่ตึงป้อเนี่ย เขาก็ฮักเปิ้น เฮาเป๋นคนอย่างจะได้บ่ฮู้นะ เฮาหันคนแก่ตี้เป๋นอารมณ์ดี เปิ้นใจ๋ดี เฮาชอบจะเข้าไปอู้ไปจ๋า ก็สนิทสนมกับเปิ้น และความตี้แม่ของเปิ้นน่ะ แม่ของอี่น้องคนนี้นะ น้องอันยุวนิช เป๋นเปื้อนกับแม่ของเฮา แต่เป๋นเปื้อนรุ่นปี้เนาะ เป๋นเปื้อนตี้อายุนักกว่า อายุนักกว่าแม่เฮาไปเป๋นปี๋สองปี๋ก่ะ แต่ว่าแม่เฮานี่ฮ้องเปิ้น บ้านเฮาขอสุมาเต๊อะนะ บ้านเฮาฮ้องเหมือนเสี่ยว ฮ้องเหมือนหยังอี้นะ อันเปิ้นจื้อแม่ทา แม่เฮาก็ฮ้องเปิ้นอี่ทา อี่ทา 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 แม่ทาก็ว่า มึงอายุน้อยกว่ากูนะ อี่เนาะ มึงอายุน้อยกว่ากูเป๋น 2 ปี๋ ฮ้องกูอี่ อี่กูกำ อี้นะ ก็เป๋นว่าเปิ้นเล่นกั๋น เปิ้นฮักกั๋นว่าอย่างนั้นอี้เนาะ แต่ก็แม่เฮาก็ฮ้องอย่างนั้นนะ ก็อี่ทากำเดียว เวลาอู้เถิงแม่ทาเปิ้นก็ว่า อี่ทา นี่ แต่ว่าอู้ต่อหน้ากั๋น อี่ทาน่ะ เฮาก็เลยว่า เออ ก็แปลกดีเนาะ อี้เนาะ แปลก ความแปลกของเฮา เฮาก็ผูกพันกับครอบครัวนี่มาตั้งแต่เฮาน้อยๆ แต่ตี้นี่ในช่วงเวลาตี้อี่น้องนี่ก่ำลังเจริญเติบโตนี่ เฮาก็ไปบวชในครั้งก่อนนะ เปิ้นเปิดปี๋ 26 แต่ช่วง 26 เถิง 30 33 34 นี่เฮาบวชอยู่ อี่ป้ออี่แม่ เฮาบวชตั้งแต่ปี๋ 23 24 ละ ก็บ่ฮู้จักหยังเป๋นส่วนตั๋ว แต่อันคนตี้เกยหันว่า เวลางานศพหยังต่างๆ จะหันอี่น้องคนเนี้ยตวยก้นป้อไปเนาะ เพราะแม่เปิ้นบ่มีภรรยาหลัง ตวยก้นป้อไป ตวยก้น ต่อมาป้อเปิ้นเสียชีวิตไปแหม ก็เลยอยู่กับปี้สองคน อยู่ตวยกั๋นสองคนก็เป๋นลูกกำพร้าตึงสองคนนะ ปี้เปิ้นก็บ่ฮู้จะเลี้ยงน้องได้จะใด ก็ไปเซาะว่าหางานทำ ตังในหัวในเวียง เต้าไปกับป่วยปุ้นสดไปแผวอัน ไปอยู่แผวมาลงมาเลเนาะ โอ้ ก็ละน้องไป ทิ้งน้องไป ก็ไปต่อสู้กับชีวิตตั๋วเก่า ปี้สาวเปิ้นนะ ปี้สาวจื้อ เปิ้นจื้อปี้จ๋ำ ก็ไปต่อสู้จ๋นก็ในตี้สุดมา ปี้สาวก็ประสบความสำเร็จในชีวิต ก็ได้แต่งงานกับคนนั้นตังมาเลเปิ้น ก็มีครอบครัว มีลูกตวยกั๋นสองคน ก็อยู่ได้เนาะ แต่อี่น้องคนเนี้ยอยู่บ้านเฮาก็ ปอป้อต๋ายแล้วก็อยู่กับปี้ป้าน้าอาไป ไปเรื่อยๆ นะ เออ ไปอยู่กับปี้ป้าน้าอา ปี้ป้าน้าอาก็ลำบากนะ เปิ้นก็เป๋นคนทุกข์คนจ๋นนี่ก่ะ แต่ก็ต้องเลี้ยง รับภาระเลี้ยงหลานไป ละอ่อนคนนี้ก็เฮียนในหมู่บ้านชุมชนเฮา ก็ตั้งใจ๋เฮียน เป๋นละอ่อนตี้เฮียนดี เป๋นอ่อนตี้น่าฮัก เฮียนดี แล้วก็จบอันประถม แล้วก็ไปต่อมัธยมในหมู่บ้าน ในอำเภอเฮาเนี่ย ก็จบ ม.6 พอจบ ม.6 แล้วก็แต่งก๋านแต่งงานอยู่ตี้บ้านเฮานี่กับอันคนในรุ่นเฮาคราวเดียวกั๋นนี่เนาะ อยู่ไปอยู่ไปก็ เออ ละอ่อนมันวัยรุ่น มันอายุน้อยอยู่ก่ะ มันก็ผิดหัวกั๋นพ่องหยังพ่องก็ละกั๋นไป แต่ว่ามีลูกตวยกั๋นคนนึ่ง จื้อว่าน้องอันสินจัง จื้อเล่นจื้อแต๊เฮาก็จ๋ำลูกจื้อหลานบ่ได้ จื้อน้องสินจัง น้องสินจัง ณ ต๋อนนี้เนี่ย อายุได้ 15 ปี๋ 15 ปี๋ อยู่ ม.2 ละ อี่ป้ออี่แม่ ก็ตลอดเวลาตี้ผ่านมา อี่น้องคนเนี้ย น้องจิ๋ม อี่เนาะ น้องจิ๋ม หรือว่ายุวนิชเนี่ย ก็ไปทำงาน เก็บเงิน เก็บหอมรอมริบสตางค์ ส่งมาหื้อลูก ส่งมาหื้อลูก แต่ว่าบ่ได้มีเงินฝากอี่ป้ออี่แม่ เพราะว่าหารายได้เนาะ เป๋นสาวโรงงานนี่ มันก็สตางค์ก็ปอกุ้มกิ๋นกุ้มไว้หยังต่างๆ บางเดือนยังบ่กุ้มส่งลูกอี้นะ โอ้ เฮาก็ว่าหยังบ่ลำบากแต๊ว่า แต่ว่าเมินๆ ครั้งก็ได้กลับมาบ้านมาจอง มาจ้วยก๋านจ้วยงานปี้น้องจาวบ้านต่างๆ ก็หันกลับมาอยู่เรื่อยๆ แล้วก็เวลาวัดวาอารามหมู่บ้านมีกิจกรรม มีก๋านงานหยัง มีทำบุญสุนทรทาน จื้อยุวนิชต้องต้อนรับ ต้องขึ้นมาเสมอเลย มาบริจาคตี้เฮา เวลาเฮาประกาศหยัง เฮาหยังไปลงเฟซบุ๊กไป เออ ก็ฮอมมา แต่เฮาก็บ่ฮู้ว่าเป๋นใผนะ ยุวนิชต้อนรับน่ะ เฮาก็บ่ได้ถามใผ แต่ว่าคนบ้านเฮานี่นะ นามสกุลต้อนรับนัก เออ ก็บ่ได้สนใจ๋ มีวันก่อนนี่กะ เฮาไปบิณฑบาต เฮาบิณฑบาตวันพุธ เออ บ่ใจ้วันพุธ ก็วันจันทร์เนาะ วันจันทร์นี่เฮาไปบิณฑบาต ไปบิณฑบาตตี้วันอาทิตย์ วันอาทิตย์ วันตี้ 6 วันอาทิตย์ ไปบิณฑบาตตี้บ้านห้วยน้ำเย็น ก็เฮาไปบิณฑบาต จาวบ้านก็อู้กั๋นว่า อัน ฮู้อันเรื่องคนเฮาโดน บ้านเฮาโดนรถจนอะหยังอี้นะ ต๋ายอยู่ชลบุรี บ้านเฮา โอ้ บ่ฮู้ลอ จะใดอ๋อ เปิ้นก็เล่าหื้อฟัง อี่น้องอันเนี่ย อี่น้องอันจิ๋มอะ ยุวนิชต้อนรับเนี่ย โดนรถชนอยู่ อันต๋ายตี้ชลบุรี ตะคืนนี่อีก ตะคืนนี่ อ๋อ โห เฮาบ่ฮู้เน่อ ไอ้เนาะ เขาก็อู้กั๋น ทีนี้เขาก็ว่าจะได้เขา เนี่ยจะได้พ่องจะเอาศพมาบ่ได้ ก็บ่ฮู้นะ ไอ้น่ะ เขาก็เลยไปอันถามป้านง ป้านงซึ่งเป๋นลูกปี้ลูกน้อง แต่ก็เกยดูแลอี่น้องนี่นะ เลี้ยงอี่น้องนี่มา ลูกปี้ลูกน้องกั๋น ก็ไปหาป้านงเปิ้น ป้านงก็บอกว่า อันต๋ายตี้ปุ้นโดนรถชนเนี่ย อู้ตวยไห้ตวยเนาะ เมื่ออันเปิ้นจะเข้างานอันประมาณสักทุ่มนี่ก่ะ เปิ้นจะเข้างานปุ้นเนาะ ทุ่มป๋ายนี่จะเข้างานปุ้น โอ้ ก็ยังบ่เถิงโรงงานเตื้อ รถชนต๋าย เปิ้นก็เล่าหื้อฟังคร่าวๆ เนี่ย ก็ โอ้ ยังจะได้เดี๋ยวนี้ จะเอาศพมาบ่ได้ ถ้าบ่เอามาต้าน อันป้าก็บ่มีตังค์ ถามคนอื่นเขาก็บ่มีเงินมีทองกั๋น สมาชิกสมาคมหยังก็บ่นักอี้นะ แล้วก็คิดกั๋วว่าเป๋นก๋านจาวบ้าน เป๋นก๋านรบกวนจาวบ้านอี้เนาะ โอ้ เฮาฟังแล้วเฮากั๊ดอกเนาะ เล่าย้อนแหมกำ เฮากั๊ดอกแต๊หนาว่า โอ้ คนต๋ายตึงคนนี่นะ บ่เอามา บ่มีสตางค์ เฮาบ่ใจ้ก้าอี้เนาะ เฮาก็เดินบิณฑบาตไป เฮาก็กึ๊ดไปนะ เฮาว่าบ่ใจ้ ปิ๊กมา บ่าบอกเปิ้น เอาเบอร์โทรอันของคนตี้อยู่ตางปุ้นมาหื้อเฮาละ ใผอยู่ตางปุ้น อ๋อ อันผัวเขาอี้เนาะ ผัวเขา เขาแต่งงานใหม่อยู่ตางปุ้น ก็เอาเบอร์โทรมา เฮาก็โทรไปก่ะ โทรไปเขาบ่ฮับเตื้อต๋อนนั้น ก็เลยไปเถิงวัดแล้ว เฮาก็โทรกลับไปแหม ปรากฏว่า คนนั้นฮับ คนนั้นฮับ อาตมาก็โทรอู้กับจื้อน้าโพเนาะ เพราะเปิ้นฮับ เฮาก็เล่าหื้อเปิ้นฟัง เฮาเล่าหื้อเปิ้นฟัง แต่น้องน้าโพนี่บอกว่า โอ้ ผมจัด ผมเตรียมไว้หมดแล้วครับ ผมอันบอกวัด บอกอันนี่ บอกหื้อป้อแม่ ผมเตรียมวัด เตรียมหยังเรียบร้อยหมดแล้ว ผมจะเอาไปปุ้นนะครับ บ่าเดี่ยวนี้ อันตางปุ้นก็บอกว่าเปิ้นบ่สะดวก เพราะเปิ้นบ่มีเงินมีทอง ผมก็ขอว่าเอาทำเหตุว่าครอบครัวผมก็ฮักเปิ้นหยังเปิ้น เดี๋ยวอยู่ตี้ผมเป๋น 10 ปี๋แล้วครับ ก็ถือว่าเป๋น เฮาก็ 10 ปี๋เนี่ยเนาะ เถิงเขาบ่ได้จดทะเบียนกั๋น แต่ว่าอยู่ตวยกั๋นมา 10 ปี๋ มีความผูกพัน ป้อแม่ตางปุ้นก็ฮักอี่น้องนี่อี้นะ แต่เฮาก็ว่า เอ๊ะ จะใด มันมีความฮู้สึกอยู่หั้นอย่างว่า กึ๊ดเถิงป้อน้อยธิแม่หลวงทานะ ป้อแม่เปิ้นนะ เฮามากึ๊ดว่าถ้าป้อแม่เปิ้นอยู่หมู่บ้านชุมชนเฮาเนี่ย เปิ้นจะว่าจะใด เปิ้นก็จะต้องเอาลูกเปิ้นกลับมาเนาะ อาตมาก็เลยมีก๋ำลังใจ๋ว่า โอ้ ต้องอู้เขาหื้อเข้าใจ๋ ก็อู้น้องนั้นแหม ว่าอันโยม หลวงต๋าขอเน่อ ขออู้หื้อฟังว่า บ้านเฮาเปิ้นมีธรรมเนียมอย่างอี้ ถ้าคนต๋ายนี่เปิ้นจะเอามาทำบุญตี้บ้าน คนเกิดตี้ไหนส่วนมากเปิ้นจะอยากต๋ายตี้หั้น เพราะวิญญาณเปิ้นหรือว่าจุติก๋ำเนิดของเปิ้นเนี่ยมันอยู่ตรงนี้ อย่างเฮาไปตี้ไหนเนี่ย ไอ้ป้อแม่ จะใดเฮาใค่กลับมาบ้านเฮา เปิ้นว่ามันความผูกพันน่ะ ความผูกพันของจิตวิญญาณของคนเนี่ย แล้วเฮาบอกน้องเปิ้นไปว่า น้องน้าโพ น้าโพลองกึ๊ดดูน่ะ ถ้าสมมุติว่าน้าโพเสียชีวิตตี้ไหนก็แล้วแต่ สมมุติน่ะ แล้วป้อแม่น้าโพจะเยียะจะใด เปิ้นต้องเอากลับไปทำตี้บ้านอยู่ดี ต๋อนนี้ป้อแม่ของยุวนิชหรือว่าไอ้อี่น้องจิ๋มเนี่ยบ่อยู่ เปิ้นตัดสินใจ๋บ่ได้ เปิ้นต๋ายไปแล้ว แต่ญาติปี้น้องเนี่ย คนอื่นๆ ก็บ่ฮู้จะตัดสินใจ๋จะใดเหมือนกั๋น เพราะเปิ้นเป๋นคนยากคนจ๋น แต่อาตมาเนี่ยจะตัดสินใจ๋เป๋นตั๋วแทนป้อน้อยธิแม่หลวงทา ขอหื้อน้องอนุญาตหื้อเอามาบ้านทำบุญตี้เพศก่อน เพื่อหื้อดวงวิญญาณของจิ๋มเนี่ยไปอย่างสงบ ไปอย่างมีความสุข ไปอย่างบ่มีปัญหา จะได้ร่ำลาครอบครัวญาติปี้น้องลูกเต้าตี้อยู่ตางเพศ น้องจะว่าจะใด ถ้าน้องตัดสินใจ๋บ่ได้ โทรอู้กับป้อกับแม่กำละ หื้อเปิ้นตัดสินใจ๋หื้อ โอ้ สุดท้ายเปิ้นก็ปรึกษาป้อแม่ครอบครัวตังปุ้น เปิ้นก็หันตวยตี้เฮาว่านั่นน่ะ อี่ป้ออี่แม่ตังหลาย แต่น่ะ เฮามากึ๊ดว่าคนเฮาเนี่ยเนาะ จะไปมีความสุขตี้ไหนก็จ่างเต๊อะ มีความสุขนี่ยังอยากกลับมาบ้านเฮาน่ะ เออ มีความสุขก็อยากมาหื้อคนบ้านเฮาหันว่า โอ้ บ่าเดี่ยวเนี่ยนะ ฐานะหลักฐานดีแล้วเน่อ อี้น่ะ กลับมาบ้านมาทำบุญสุนทรทาน มาหาคนเฒ่าคนแก่น่ะ แล้วก็โดยลาติดตุ๊กข์ลอ เวลาลูกหลานไปทำงานตุ๊กอกตุ๊กใจ๋ตี้ไหน บ่มีตี้ดินสักหน่อย เขาก็อยากปิ๊กมาบ้านเฮา บ่มีญาติปี้น้องเหลืออยู่สักคน เขาก็อยากปิ๊กมาบ้านเฮาแม่นก่อ อาตมาก็เลยตัดสินใจ๋อย่างอั้น ตัดสินใจ๋ด้วยตั๋วเอง บ่มีตังค์สักบาทนะ อี่ป้ออี่แม่ตัง เฮาเป๋นคนตี้บ่สะสมเงินทอง เฮาบวชมานี่ เฮาบ่จะได้ฮับตานเน่อ มีโอกาสได้ไปสวดไปหยัง เพราะอย่างเอกา อย่างกับอันพระอาจ๋ารย์ว่า เฮาต้องมีเวลาในก๋านศึกษาร่ำเฮียน แล้วก็มีโอกาสได้เผยแผ่ เฮาก็ใจ๊เวลาตังนี้ เปิ้นนิมนต์ไปงานเนาะ ขึ้นบ้านใหม่แต่งงาน มันก็ 9 โมง 10 โมงอย่างนี้ แล้ว 9 โมงเฮาเข้ารายก๋านอยู่อะ เฮาว่าเฮาบ่ไป เฮาเสียสละดีกว่า เฮาเป๋นลูกศิษย์พระพุทธเจ้าเผยแผ่ดีกว่า เฮาตัดเรื่องนั้นไป บ่ค่ำบ่คืนหยังต่างๆ เตื้อ เปิ้นนิมนต์ไปเฮาว่า ถ้าต๋นอื่นไปได้ก็เอาต๋นอื่นไปเต๊อะ เฮาขอศึกษาฮ่ำเฮียนในเรื่องของกำน้ำกำธรรม กำสั่งกำสอน เพื่อจะมาเปิดเผยเรื่องของเรื่องราวของกำสั่งสอนในพระพุทธศาสนา เรื่องหมู่นี้เฮาเยียะเล่นบ่ได้ อี่ป้ออี่แม่ ถ้าเฮาบ่ศึกษาฮ่ำเฮียน เฮาบ่ทบทวน หรือว่าเอามาศึกษาหื้อเข้าใจ๋ หรือมาปฏิบัติหื้อเข้าใจ๋ เฮาอู้ไปก็เหมือนกับอู้เล่น ก็ต้องปฏิบัติตวยอย่างตวย ก็เลยว่าบอกกั๋นครูบาอาจ๋ารย์เจ้าอาวาสว่า กระผมขอบ่ไปงานอย่างต่างๆ ถ้าจ๋ำเป๋นก็ไปเนาะ เออ ถ้าเตสน์นี่ไปเนาะ ถ้าเตสน์มันเป๋นโอกาสหรอก แต่ว่าถ้าอย่างอื่นนี่ไปเต๊อะ คนอื่นสวดก็มี ก็เลยเป๋นพระสงฆ์หรือว่าพระตี้บ่มีลาภสักการะด้านนี้ อี่ป้ออี่แม่ แต่อาตมาได้จากไหน เออ วันนั้นไปเวียงป่าเปา เปิ้นก็เอาใส่หยาบใส่ถุงมาหื้อ ก้าน้ำมันรถเน่อ อันก้าน้ำก้าไฟรายก๋านเน่อ อี้น่ะ เออ เฮาก็ว่า มันก็มีตางออกของมันนะ ตึงวันนี้ก็ใจ๊ตังค์ ใจ๊ตังค์อี่แม่พ่องเน่อ อี่ป้ออี่แม่ ตี้อันหอมเฮามาจากอันเวียงป่าเปาพ่อง ตี้ไหนพ่องเนาะ ตี้อันงานตี้มา ต๋อนตี้เฮากลับ เฮาบ่ได้เอามาใจ๊สักบาทนะ นั่นเฮาเอาใจ๊จ้วยโรงเรียน ก็ว่ากั๋นไป ก็อยู่อย่างอี้ บ่มีลาภสักการะหยัง แต่ตัดสินใจ๋ว่าเอาศพมา พอตัดสินใจ๋ปุ๊บ เฮาก็ เนี่ยจะได้ เนี่ยจะได้ ก็กึ๊ด กึ๊ด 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 สะปะสะเปด ไป ก็ไปพอดีอันลูกสาวตี้เฮาไว้ใจ๋อยู่เนี่ย น้องยุ้ยเนาะ คนในหมู่บ้านชุมชนเนี่ย เปิ้นก็มีตังค์เก็บอยู่พ่อง ละอ่อนตี้เฮาดูแล เฮาไว้วางใจ๋หื้อดูเรื่องนั้นเรื่องนี้ ก็บอกว่า ลูก ตุ๊ป้อขอหื้อลูกสำรองก้าใจ๊จ่ายหื้อตุ๊ป้อเน่อ ในเรื่องงานศพตี้ตุ๊ป้อประกาศไปแต่เจ๊านะ เออ ลูกสาวก็เป๋นคนดีคนดักแต๊นะ ตุ๊ป้อบ่ต้องห่วง อันหื้อมาเอาตี้ลูกนี่เลย หื้อเขามาเบิกเป๋นเรื่องเป๋นราว เอานั่นเอานี่มาเอาตี้ลูกนี่ ก้าใจ๊จ่ายเป๋นเงินสดนี่ มาเอาตี้ลูกนี่เน่อ อี้เนาะ เออ ก็เลยมอบหมายหื้อลูกหมด ใผจะเอาก้าน้ำมันรถก้าหยังก้า ใผจะเอาซองใส่ถวายพระคุณเจ้าทุกวันเนี่ย หื้อลูกจัดก๋านมาเลย กรรมก๋านบ่ต้องได้ลำบากนี่นะ สตางค์ตี้เปิ้นหอมพิเศษมาทุกวันทุกวัน เฮาบ่หื้อเอาไปใจ๊อย่างอื่นแล้ว เอาไว้ในตู้หั้นก่อน บ่าแลงมา บ่าคืนมาก็พับเก็บไว้ นับสตางค์มีเต้าใดเต้าใด โอเค ก็ไว้หั้น บ่ต้องเอาไปใจ๊สักบาท เขาจะผ่อว่างานนี้เปิ้นหอมเต้าใด เปิ้นหอมเต้าใด แล้วก็มันกุ้มก่ออี้นะ ถ้าบ่กุ้มเฮาออกเองหมด เฮาก็เตื้อละกู้ลูกสาวอย่างว่านั่นกะ กู้ลูกสาวเองเนี่ยไว้ไอ้นะ เออ ก็นี่ไป แต่ว่าอี่ป้ออี่แม่มันมีพลังบุญเหาะ โอ้ ลูกหลานเปื้อนฝูงของอี่น้องนี่นะ อี่น้องนี่เกิดปี๋ 2526 เปื้อนเปิ้นเป๋นว่าฮักอี่น้องนี่ อยู่ต่างประเทศ โอนสตางค์มา ต๋อนนี้ยอดโอนมานี่ เฮายังสรุปบ่ได้ แต่พวกเขาโอนมา มีสลิปพ่อง แบบบ่มีสลิปพ่อง บอกเขาว่าตี้โอนมา ส่งสลิปมาอย่างเต็มจิ่มนี่เนาะ แล้วจะจัดได้ จัดว่า เออ ใผโอนมาพ่องพ่องก็ทำส่งไปหื้อเขาผ่อนะ เผื่อมันมีตกหล่นจะใดจะใด เขาก็จะได้ดำเนินก๋านหื้อต่อ เขาจะทำเงินนี่หื้อบริสุทธิ์ตี้สุด อี่ป้ออี่แม่ บางอันนี่คนตี้เปิ้นทำบุญเปิ้นก็จะข้องใจ๋สงสัยว่า โอ้ อันพระอาจ๋ารย์มันเอาไปใจ๊เหียไกกะ มันก็จะบ่ มันจะตุ๊กใจ๋เนาะ นี่ก็จะทำหื้อดีตี้สุดสำหรับงานศพนี่ คนตี้เปิ้นหายหอมมาก็หื้อได้บุญตี้สุด อันนี้ก็ และแหมอย่างนึ่งตี้เฮาประทับใจ๋ตี้สุดเนาะ คือพองานเนี้ยเฮาเข้ามาจัดก๋าน ปรากฏว่าทุกคนในหมู่บ้านเนี่ยเข้ามาจ้วยเหลือ ร่วมไม้ร่วมมือ คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ คน บางคนบ่เข้าวัดเลยนะ ตี้ผ่านมา โอ้ พองานศพนี่เข้ามาจ้วยนั่นจ้วยนี่นะ ก็เป๋นสิ่งตี้ เออ มันรวมพลัง รวมบุญรวมกุศล ทุกคนเข้าใจ๋เหมือนกั๋นว่า คนบ้านเฮาเนี่ยจะใดก็ต้องบ่ทิ้งกั๋นอี้กะ จะใดต้องจ้วยกั๋น เถิงจะยากจ๋น เถิงจะเป๋นลูกกำพร้า เถิงจะบ่มีใผใค่ได้ ใค่มีกับศพเปิ้น ใผเอามา แต่พอเฮาตัดสินใจ๋ปุ๊บ ก๋ายเป๋นว่าทุกคนน่ะ มีความหันว่าต้องเอามากะ ต้องดูแลเปิ้นกะ ต้องจ้วยเปิ้นกะ เอ็น จาวบ้านเนี่ย ฮอม 20 30 ก๋ายเป๋นฮอม 100 200 แต่ว่านี่ เออ คนบ้านเฮาเปิ้นนั่นจะอันนี้เนาะ ถ้าตานปราสาทเปิ้นจะเอาหยังอะ เอาของตี้มันเป๋นประโยชน์กับวัดกับวามาหื้อมาฮอมนี่นะ โต๊ะพ่องเก้าอี้พ่องนี่นะ เออ อย่างตะวานี่เฮาก็บอกญาติปี้น้อง เฮาจะเอาเก้าอี้ 20 เน่อ เฮาจะเอาโต๊ะสามตั๋วเน่อ ปี้น้องใผจะเป๋นเจ้าภาพก็มาเน่อ เขาเอาโต๊ะมา เอาเก้าอี้มา 20 เอาโต๊ะมาสามตั๋ว กลับมาขอปอเปิ้นฮอมเพิ่มแหม ฮอมมาเพิ่มแหม บ่าเดี่ยวนี้เก้าอี้จะได้เป๋น 40 กว่า อี่ป้ออี่แม่ แล้วก็โต๊ะนี่เฮาได้มาสามตั๋วละ ก็จะเอาเพิ่มแหมสองตั๋ว ก็จะเป๋นห้าตั๋ว เก้าอี้ก็เป๋น ก็จะได้เป๋น 40 พุ้นเนาะ อันนี้ก็จะทำหื้อเปิ้น เฮาก็จะทำดีตี้สุด ทำดีหื้อเขาหื้อได้นักตี้สุด หื้อเขามีบุญมีกุศล วันก่อน โอ้ เขาก็ว่าอี่น้องนี่ยังบ่ไปเกิดผุดไปเกิดเตื้อเน่ออี้เนาะ เขาก็ของกะหันอย่างต่างๆ เขาก็ โอ้ มันเป๋นห่วงเนี่ย จะใดดี ก็เลยไปถอนตี้อันชลบุรี เฮาบ่ได้ เฮาบ่ได้หลับได้นอนตั้งแต่เอาศพน้องมานะ เฮาก็ต๋อนก๋างคืนตี๋ 1 ไปเอาศพ เอาใส่หีบเย็นตี้บ้านเปิ้นก็แต่งแจ้งเจ๊ากลับมาก็ว่าจะงีบสักกำ กั๋วจะงีบจะหลับ คนนั้นมาหา คนนี้มาหา คนนั้นมาปรึกษาเรื่องนั้นเรื่องนี้ จ๋นไปเถิงสวดพระอภิธรรมเหมือนแลง แล้วก็มีก๋ำหนดว่าสวดพระอภิธรรมแล้วจะเดินทางไปชลบุรีเปื้อจะไปเอาศพมา ก็เดินตางไปแหม ออกจากบ้านนี่ 4 ทุ่ม เข้าไปในเวียง ไปฮับคนขับรถในเวียง ก็เดินทางกั๋นไป โอ้ นั่งอู้กับคนขับไป ก็ใค่หลับไป ตั้งแต่อู้กั๋นอยู่หลับต๋าน้อยเดียว มีละหลับเหละ ฝนออกๆ เหละ โอ้ เป๋นว่าอ่อนแต๊อ่อนว่าเนาะ ก็หลับพ่องอู้กั๋นพ่อง ไปเถิงชลบุรีเจ๊า 8 โมงป๋าย 8 โมงเกิ่ง นิมนต์พระสงฆ์องค์ข้าเจ้ามาจุดเกิดเหตุ มาถอนมาหยังเรียบร้อย แล้วก็ไปโรงงาน ไปบริษัทเปิ้น เข้าไปบริษัท เฮาก็กึ๊ดว่า โอ้ มีคนต้อนฮับหยังกั๊ก เพราะว่ามันถ้าจะบ่สนใจ๋ โอ้ เข้าไปเป๋นว่าเปิ้นจัดห้องประชุมรอเลย มาต้อนฮับนะ เอาผู้จัดก๋านอาวุโสสามสี่คน หัวหน้าฝ่ายบุคคล หัวหน้าตี้ดูแลประกั๋นสังคม และผู้จัดก๋านโรงงาน และป๋ายบ่ปอเอาผู้บริหารใหญ่ตี้ส่งมาจากญี่ปุ่น เป๋นบริษัทสัญชาติญี่ปุ่น ส่งมาจากญี่ปุ่นน่ะ มาดูแลโรงงานหั้นน่ะ เข้ามาฟัง เข้ามาปบปะหมู่เฮาเขา หมู่เฮาก็ไป สามีเปิ้น แล้วก็น้าปุ๊ตี้ดูแลซินจัง แล้วก็ซินจัง แล้วก็เฮาเนาะ ก็เข้าไปสี่คน แต่เปิ้นมาต้อนฮับกั๋น มาอู้มาจ๋า เปิ้นก็มาเล่าเหตุก๋ารณ์หื้อฟังหมด แล้วก็เล่าสิ่งตี้เปิ้นดำเนินก๋านหื้อฟังหมด แล้วก็เล่าว่าต่อไปเนี่ยบริษัทจะเยียะจาใดจาใด ชัดเจน อู้กั๋นบ่เถิง 10 นาทีเข้าใจ๋หมดว่า โอ้ สิ่งตี้เปิ้นทำอย่างมายิ่งใหญ่ อี่ป้ออี่แม่ตังหลาย ยิ่งใหญ่จาใด เปิ้นฮับผิดชอบดูแลก้าสตางค์ตี้ฮอมมา ส่วนนึ่งฮอมมาก้าวันนั้นนี่เปื้อนฝูงเปิ้นเก็บได้ 18,200 เอาฮอมมา เฮาว่า 18,200 เฮาบ่เอาไปใจ๊เนาะ เอาหื้อกับลูกบ่าวเปิ้น ก็มอบหื้อหั้นเลย มอบหื้อซินจังไว้ใส่บัญชี แล้วเปิ้นก็เล่าว่า บ่าเดี่ยวจะเงินจากบริษัทจะได้เต้าอั้นเต้าอี้ เฮาก็แล้วแต่เนาะ อาตมาฮับฟัง แต่ว่าหื้อบริษัทจัดก๋านไปต๋ามตี้กฎหมาย หรือว่าคุณธรรมตี้บริษัทนี่จะพึงมีอี้นะ โอ้ เปิ้นก็เล่าหื้อฟัง บอกหื้อฟัง เป๋นอย่างเป๋นอย่างหมด เงินกั๋นจะได้จะอั้นจะอี้ เงินตี้ของบริษัทจะได้เต้าอั้นเต้าอี้อี้เนาะ ก็เล่าหื้อฟัง เรียบร้อยหมด เฮาก็มอบหื้อเปิ้นเลยว่า อ่ะ เรื่องตี้จะดำเนินก๋านตางคดีเป๋นจาใดจาใด มอบหมายหื้อบริษัทหมดเนาะ เพราะบริษัทมีฝ่ายกฎหมายอย่างต่างๆ ส่วนอาตมาแล้วก็ญาติลูกของอันผู้ตี้เสียชีวิต ผู้ตี้จะได้รับประโยชน์คือน้องซินจังเนี่ย ก็จะเปิดบัญชีส่งมาหื้อต๋าอั้นน่ะ แต่ว่าถ้ามีปัญหาตางกฎหมายอย่างต่างๆ ต้องก๋านหื้ออาตมาเดินทางมา ก็จะเดินทางมา ก็หื้อเบอร์โทร แลกเบอร์โทรกั๋นไว้เนาะ โอ้ อันญาติเปื้อน พอหันอาตมาไปก็เข้ามาหา บางคนไห้อะ อี่ป้ออี่แม่ ไห้ เฮาก็บ่จะไห้ตวย เฮาปากหยังบ่ได้ เฮากั๊ดอก เฮาก็เลยบ่อู้หยัง วันหน้าก็จะไปแอ่วหาเขาอยู่เนาะ เขาเล่าหื้อฟังว่า อี่น้องยังไปทำงานอยู่อะ เขายังมีความฮู้สึกว่าอี่น้องไปทำงานอยู่เอะ แล้วเกะเกะโต๊ะเปิ้นตี้ทำงานยังก๊อกแก๊กก๊อกแก๊กอยู่อะ ยังมีเสียงเหมือนกับคนทำงานอยู่ แล้วตะคืนเนี่ย เฮาได้ยินอันเปื้อนผู้จัดก๋านอาวุโสตี้เดินทางมาเนี่ย เปิ้นเล่าหื้อฟังว่า น้องเขายังไปทำงานอยู่เลยพระอาจารย์ อี่ว่า อี่ป้ออี่แม่ เปิ้นต๋ายยังบ่เถิง 7 วันเตื้อเนาะ เปิ้นวิญญาณเปิ้นยังห่วงงาน เป๋นคนฮักงานห่วงงานนะ เฮาก็เถิงว่า เปิ้นฮักงานห่วงงานเนาะ อี้นี่ ก็จะทำบุญหื้อเปิ้น แต่ไปถอนเปิ้นมาแล้วนะ มันก็คงจะมีวิญญาณบางส่วนเนาะ ตี้เปิ้นยังห่วงงานอย่างต่างๆ เปิ้นอาจจะบ่ฮู้ตั๋ว แต่ถ้าฮู้ตั๋วแล้วก็คงจะทุกอย่างก็เข้าสู่ภาวะปกติต่อไปเองอะ ทีนี้สิ่งตี้เฮาประทับใจ๋โรงงานก็คือ คืนตี้ผ่านมาเนี่ย ตะวาเนาะ เปิ้นส่งคนของเปิ้นขึ้นเครื่องบินมาสี่คน หนึ่ง ผู้จัดการโรงงาน สอง ผู้จัดการอาวุโส สาม ผู้จัดการอาวุโส สี่ ผู้จัดการอาวุโสฝ่ายผลิต สี่คนมา นั่งเครื่องบินมา เหมารถมา เจ้าโรงแรมเต็มเวียน ค่าใจ๊จ่ายเต้าใดปี้น้อง โอ้ ค่าใจ๊จ่ายหลายตังค์เนาะ แล้ววันนี้ผู้จัดการใหญ่จากญี่ปุ่นเดินทางมาเถิงตี้ชลบุรีเรียบร้อยละ แล้วก็จะเดินทางมาพี้ มาร่วมพิธีนี่ เฮาหยังมากึ๊ดแล้วเฮามีความสุข เรื่องนี้เป๋นเรื่องเศร้านะ แต่เฮากึ๊ดแล้วเฮามีความสุข เพราะว่าละอ่อนคนนึ่งต๋ายแบบอนาถา ต๋ายแบบลูกกำพร้าแล้วต๋ายไป ทีแรกจะเอาศพมาเผาแหมก่อน จะเผาปู๊นเอากระดูกมา บ่มีศักดิ์มีศรี บ่มีเกียรติ เป๋นเหมือนกับคนอ้างว้าง เป๋นกับคนบ่มีค่า แต่ ณ วันนี้เนี่ย โอ้ อะหยังมันเกิดขึ้นนี่ปี้น้องตังหลาย เฮาว่าละอ่อนคนนี้เป๋นคนมีบุญนะ เป๋นคนมีบุญมาเกิด แต่ว่ามาฮับวิบากกรรมต๋อนมีชีวิตลำบากขนาด แต่พอเสียชีวิตคนไปแล้วมีคนเมตต๋าสงสาร มีคนเอ็นดู เริ่มจากอาตมาภาพอะ ไปกวนกับเปิ้นเหียหยัง ไปเอ็นดูเปิ้นขนาดตี้ไปตัดสินใจ๋ขนาดนั้นเนี่ย มันมีเหตุมีผลของมันเน่อ มันมีเหตุมีผลของเฮา อย่างตี้ต้านอาจ๋ารย์เปิ้นว่า คนบ่มีวาสนาบ่ใจ้ได้ปะกั๋น เฮากับพระอาจ๋ารย์นี่ปะกั๋นด้วยวาสนา ปะกั๋นบ่ใจ้ฮู้จักกั๋นมาก่อนสักอย่าง อี่ป้ออี่แม่ตี้ฟังรายก๋านของเฮา หลายๆ คนบ่หันหน้าเฮากำเตื้อ ก็ฟังกั๋นแล้วก็จ๋นสนิทกั๋นเป๋นปี้เป๋นน้องเป๋นลูกเป๋นหลาน ก็เดี๋ยวก็จะโทรเข้ามากั๋นตึ๊ดๆ กั๋นนี่ ออกรายก๋านแล้วนี่นะ อันนี้ก็คือมันเป๋นหยัง เปิ้นฮ้องว่าเป๋นวาสนา เป๋นบุพกรรม เป๋นบุญอี้เต้านะ ตี้เฮาได้สร้างตวยกั๋นมาก่อน ครั้งนี้ก็เหมือนกั๋นตี้เฮาฮู้ แล้วตี้เฮาประทับใจ๋นักตี้สุดนะ เพราะอะหยัง อี่ป้ออี่แม่ บริษัทนี่นะ มันจะได้ดีแต๊ดีหว่านี่ อี่น้องคนเนี้ยเนี่ย เกยทำงานบริษัทนี่ ออกไปแล้ว บริษัทนี่เมื่อ 3 ปี๋ก่อนปู๊น แล้วก็ลาออกไป ไปทำงานบริษัทอื่น เอาไปเอามา มาลาปิ๊กมาบริษัทนี่แหม มาขออยู่บริษัทนี่แหม เปิ้นก็ฮับ มาขออยู่ มาทำงานบริษัทนี่ได้ 4 เดือน แล้วก็ต๋ายนี่ เอาง่ายๆ คนแค่ทำงานตวยกั๋นแค่ 4 เดือนนี่นะ แล้วเปิ้นดูแลขนาดเนี้ย มันยิ่งใหญ่ ตะคืนเฮาได้ยินผู้จัดก๋านเปิ้นอู้ แต่ว่าเฮายุ่งอยู่ซะปะ ได้ยินว่าจะได้ก้าเฉพาะของบริษัทนี่นะ เปิ้นจะหื้อได้นี่ 100,000 นะ 100,000 แล้วก็เงิน เยี่ยมใจ๋เรื่องเงินประกั๋นเต๊อะนะ ประกั๋นชีวิตตี้เสียชีวิตจากอุบัติเหตุ อุบัติเหตุนี่เปิ้นว่าเปิ้นจะฟ้องร้องเอาหื้อได้สูงตี้สุด เพราะว่าคนตี้อัน รถฮับส่งตี้อันฮับส่งคนงานของเปิ้นเนี่ย เปิ้นก็มี เปิ้นฮ้องว่ามีสัญญาตวยกั๋นนี่นะ แล้วก็คนตี้จ๋นนี่เขาก็มีประกั๋นเขา แต่เปิ้นจะเอาประกั๋น ประกั๋น พ.ร.บ. ด้วยประกั๋นจั้นนึ่ง เขาก็น่าจะเหลือสตางค์หื้อกับอันลูกของอี่น้องคนเนี้ย ปอจะได้ฮ่ำได้เฮียน